내가 네 맞방을 자주 때리다가 느끼는 건데 넌 머리 깐 게 훨씬 낫다? 네? 이리 와봐. 개웃겨. 거울 봐봐. 귀엽네. 자꾸 개점해? 셀카 직점. 오케이. 하나, 둘, 셋. 한 번 떠올린 기억들이 자꾸 떠올라서 제대로 꺼내보기로 했어. 오래된 박스 안에 모아두었던 5년 전 추억들이 그대로 있네. 잘 나오는데? 너 거로 다 안 찍자. 하나, 둘, 셋. 사진 속의 너도 그때 그대로 장난기 많은 얼굴로 웃고 있다. 좋은 아침. 네. 말했지? 너 엄청 유치했었다고. 틈만 나면 내 등에 이상한 낙서나 붙여놓고. 넌 그게 그렇게 재밌었냐? 안녕. 승모건이 많이 뭉쳤네요. 너 또 장난쳤지? 아니야. 평한데? 열심히 해. 한두 번이어야지. 넌 어떻게 그렇게 시도 때도 없이 장난을 치냐? 나 두 바퀴, 두 바퀴. 지금 같았으면 막 화내면서 죽방 열대는 갈겼을 텐데. 그때 난 맨날 당하는 걸 또 당하고 또 당하고. 5년 전엔 내가 참 순진했나봐. 다 됐다. 나 먼저 갈게. 야, 나 거의 다 썼어. 아니야. 나 먼저 갈게. 나 먼저 갈게. 아, 나 반명이야. 같이가지. 무슨 일 있나? 나... 나 먼저 갈게. 나 반명이야. 참 순진했나봐 그런 유치한 고백에 설레었거든 너와의 추억들이 이렇게나 많으니까 진짜 진짜 궁금해 5년이 지난 지금 넌 어떨지 머리 올렸네 사귀자 사귀자고 사귀자 사귀자 대답 안해 내 맘이야 사귀자 네 오, 여보세요. 진짜 진짜 궁금해 장난기 많고 짓궂던 네 모습 여전히 그대로야?